옛날, 아주 먼 옛날, 아주 작은 파동이 있었습니다. 그로부터 우주는 비롯되었고, 지금부터 그 아름다운 이야기를 시작하겠습니다. 안녕하십니까. 저는 경락혁명가이며 리코드 의수를 발명한 명예의학박사 이홍재입니다. 오늘 강의는 50번째로 먼저 시간에 이어서 리코드 의술에 대한 이론과 치료 방법에 대해서, 그리고 제가 제시하는 결이라는 이론에 대해서 오늘도 자세히 설명을 드리도록 하겠습니다. 먼저 시간에 이학에 대해서 설명을 드렸습니다. 그리고 먼저 번에 이학 마무리를 짓지 못하고 시간이 됐기 때문에 오늘도 먼저 시간에 이어서 이학에 대해서 좀 더 살펴보도록 하겠습니다. 이학을 이거 부정하는 사람은 없을 거 아니에요? 예를 들어 과학적으로 말하면 플러스 요인이 있고 마이너스 요인이 있다면 이해를 하고, 음양 그러면 그것은 이해를 안 하실랍니까? 그런데 또 이런 것도 있죠. 저쪽에 그 과학의 본고장. 그러면 이를테면은 뭐 유럽의 과학의 본고장 아니겠어요? 유럽의 본고장. 여기 닐스 보어라는 분이 이거 아주 멋있게 시작하셨어요. 닐스 보어라는 분이 아주 부잣집 아들이었던 것 같습니다. 그래서 그분이 유럽의 친구들 몽땅 모여 그래가지고 마음대로 얼마든지 있다가 이런 방도 주고 필요한 자금 다 줄 테니까 연구해도 좋고, 너는 러시아가 그럼 가는 길에 그냥 좀 들렸다가 뭐 이런 식으로 그때 당시에 유럽의 최고 수재들, 천재들, 과학자들 몽땅 모았어요. 그리고 거기서 그때 당시에 최고 수재들, 천재들, 과학자들 술 먹고 한 잔씩 보고 놀고 그러면서 자기 견해를 밝히고 이러면서 이제 양자역학이 거기서 이제 파생이 되기 시작하는 겁니다. 그런데 그 닐스 보어라는 있잖아요. 그분 문장에, 그 문장이라는 게 예를 들면 그 가문의 어떤 상징적인 이런 디자인 아니겠습니까? 거기에 음양오행 태극 문양이 빡 가운데 들어 있습니다. 양자역학을 이해하는데 이런 일화도 있죠. 아인슈타인이 그거 아니야. 그게 어떻게 답이 여러 개가 나오고 있다 없다 그건 말도 안 돼. 그건 말이 안 돼. 그러니까 야, 있는 것 갖고 설명하자고. 그러니까 그것을 닐스 보는 30분에 걸쳐서 음양오행이라는 것을 설명했다는 겁니다. 음양오행, 그것은 오행이라는 본질이 있는데 또 니네 집에 불 켜고 살았잖아. 청량이로 불 켜잖아. 그럼 나무 불 피잖아. 그 나무 불을 피면 거기서 몽땅 다 불이 나서 새가 남지 않냐? 그럼 그게 불이냐? 새가 불이냐? 새가 불 아니잖아. 근데 이걸 물로 끌 수가 있지 않냐? 왜 물은 그거 불을 끌 수가 있냐? 이런 음양오행 얘기를 30분을 걸쳐서 설명을 했대요. 그런데도 불구하고 아인슈타인께서는 글쎄 나는 아직도 모르겠어. 그리고 이분은 돌아가실 때 이거 양자역학 관심이 많았어요. 그리고 일부분에 대해서 자기 견해를 밝히기도 합니다. 근데 그분들이 음양우행 관심 없다고요? 천만의 말씀입니다. 천만의 말씀. 제가 말씀드리잖아요. 내가 음양우행을 이렇게 한 것, 그리고 음양오행을 조금 이렇게 깊게 들어가면, 예, 더 쉬운 아주 재밌는 거 있어요. 근데 저는 여기서는 그런 말을 안 하죠. 왜? 여기서는 설명을 드리는 이 판은 과학적으로 접근해야 되는 거니까 과학적으로 접근하는 것만 말씀을 드립니다. 근데 과학은 옛날에는 음양오행 그러면 어떤 사람들이 그건 미신, 그 사람은 머리가 한쪽이
없어요. 그분들 머릿속에는 이 형이 상학을 이해하려는 그런 머리가 없는 거예요. 그런 분들은 형이 화학도 있고 과학, 형이 상학도 있고 철학, 왜 철학과 과학이 만나면 안 되냐고요? 그거 합쳐놓으면 아주 재밌는 게 되죠. 그런 겁니다. 그래서 우리는 여기에서 아주 이렇게 모든 것을 포용하고 모든 것을 우선 이해한 다음에 그때 가서 아니라고 그래도 늦지 않아요. 저는 이거 여러분들한테 강제로 이거 듣고 가세요. 아닙니다. 관심 있는 분들이 이거 들으시는 거고, 예를 들면 의학. 이거 의학 본질이에요. 이게 바로 동양의학의 본질은 과학이 아니에요. 직관이고 이런 학문에 의해서 왜 이런 학문을 가지고 접근하고 분석하고 몸에 적용해서 해보니까 병이 낫더라 그거예요. 병 고치는 방법이라니까요. 아 내가 지금 양자역학을 인용해서 설명을 합니다만은 내가 사용하는 것은요 바늘로 꽂는 거 아니에요. 바늘로 꽂는 그 자리가 뭐냐 경혈 아닙니까? 경혈은 어디에 속하는 데에 속하는 줄기가 있어요. 그게 저는 결이라고 얘기하는 거고요. 그 저는 이것을 제가 이렇게 말하죠. 자현, 제 자아가 어렸을 때 이렇게 그냥 막 불러도 괜찮은 이름이 있죠. 개똥이 그거예요. 개똥이. 근데 저는 개똥이는 아닙니다. 나는 그 자가 없어서 제가 스스로 자를 지었는데 자현, 자현, 자기 라인이다 이런 말입니다. 현은 고문고의 그 현, 그거예요. 바로 줄. 자기 줄이란 말이에요. 자기 줄. 근데 자기는 눈에 보이지 않죠. 힘만 있죠. 기능 있는 줄. 자력의 줄이 있다. 경락이 자력의 줄이다 이런 얘기예요. 그것은 예, 여태까지 어떤 이를테면 문서나 예를 들면 어떤 서책에 한 번도 주장이 없었던 겁니다. 그것은 예, 대한민국의 이홍재 박사가 최초로 제안한 것. 경락이라는 것은 자기주의다. 그래서 실체가 없다 이런 얘기예요. 예, 그 얘기예요. 그것이 바로 이론을 근거로 한다. 저는 이것을 형이 하학으로 설명을 드려야 되기 때문에 그 근원이 되는 형이 상학으로 근거로 이걸 만나게 하고 싶은 거예요. 그런데 이것이 만나는 형이 사학과 형이 하학이 만나는 마당이 있어요. 그게 뭐냐? 최첨단 과학인 양자역학은 예, 이 형이 상학을 포함합니다. 포용합니다. 그래서 저는 지금 신바람이 나 있는 거 아니겠습니까? 예, 여기다가 이학을 담아보자. 양자역학으로 이것을 끌어안아보자. 양자역학을 예를 들면 설명드리는 거예요. 양자역학을 설명드리기 위해서 저는 이학을 지금 이렇게 제시하는 겁니다. 양자역학에 이학을 제시하는 사례가 없을걸요? 될 것 같아요. 아주 멋있게 될 것 같습니다. 그래서, 그래서, 이제 그, 소라는, 소라는 아주 그 순수하다는, 소라는 맑고 투명한 흰 소자, 그 소라는 순수하다는 그 소라는 것이 음의 본질입니다. 음의 체의 본질이 소예요. 소의 근거에서 이 줄기가 나오는 겁니다. 결이 나오는 겁니다. 이 결과. 그 다음에 예를 들면 양의 본질, 용의 본질, 쓰여짐의 본질은 원이라는 겁니다. 그 원에서 나오는 원의 본질에서 나온 것을 예를 들면 성이라고 본성할 때 그 성이란다면 거기서 예를 들면 소의 본질에서 나온 것이 질이고 그 다음에 예를 들면 이것을 결합했을 때는 성질, 성질 나오는 겁니다. 소에서 나온 것을 결합했을 때는 소질이에요. 그 소질. 그 다음에 원의 본질에서 나온 이 성과 만나면 성질이 된다. 이런 말씀드렸고 여기에서 그 다음에 또 다른 이제 체용까지 아주 미세한 근원, 미세한 정에 속하는 미세한 근원, 소에 속하는 미세한 근원이
기라는 건데, 그 기라는 것은 이를테면, 원의 본질에서 나왔을 때는 능, 능이라는 능이라는 표현으로, 예를 들면, 그러면 나는 어떤 능력이 있는 사람이냐? 능력, 그죠? 능력, 기능. 나는 어떤 능력, 기능이 있는 사람이냐? 나는 75 그러면 젊은 나이는 아니잖아요. 비교적 세상을 살 만큼 살았잖아요. 그러면 이제 나의 기능, 본능, 기능, 기질, 그 다음에 예를 들면 이런 가지고 있는 능력, 기능. 나는 뭘 가지고 있나. 예, 이것 가지고 IQ 그러죠. 예, 저는 요거 좀 일반적인 분보다 예를 들면 뭐 0.001%에 들어가는 이 분에다 요것은 이제 영국의 그런 단체가 있잖아요. 뭐 거기에 이게 등록이 있는 이런 거예요. 그러면 그거는 이 IQ 능력이 일반인보다 조금 더 이렇게 세포가 좀 크다고 그럴까, 높다고 그럴까, 이제 이런 걸 가지고 있어요. 거기에서 예를 들면 미래를 내다보는 능력, 그러면 이제 그 통찰력, 이럴 수 있죠? 그러면 통찰력이 뛰어나다. 행복, 불행하고는 전혀 달라요. 통찰력이 뛰어나다. 앞서가요. 앞서가면 참 허망한 거예요. 앞설 필요가 전혀 없어요. 앞서간 사람은 예를 들면 아무도 안 간 눈길을 밟고 간다고 그럽시다. 그 눈을 밟고 앞서간 그 사람은 힘들어요. 그 다음 가는 사람이 있지. 그 다음 가는 사람들은 아주 쉽고, 그러다가 길이 있죠? 그 길로 말 타고 가든지 수레 타고 가는 사람은 더 쉽고, 요즘 같으면은 뭐 좋은 차 타고 가는 게 낫지 않겠어요? 그런 거예요. 그러니까 그 기능이 뭐 이렇게 좀 앞섰다. 아유, 그거는 어디 가서 이게 자랑할 필요가 전혀 없습니다. 근데 어쨌든 이게 말씀드리자면 그런 기능이 있다. 이런 얘기입니다. 또 어떤 사람은 그런 거를 뚫어놓은 것을 아주 잘 이렇게 활용해서 예를 들면 사업도 하고 뭐 이런 사람들이 아주 잘 살죠. 예, 그런 사람들이 잘 삽니다. 가족도 더 편안하고 그러는 거예요. 예, 그렇습니다. 그 다음에 이제 기능 설명드렸고, 사물 설명드렸고, 형상 설명드렸잖아요. 그 다음에 이제 채용까지 설명을 드렸습니다. 그 다음에 이제 우리 몸은 신체 그러잖아요. 신체. 예, 신체가 여기 속하는 거예요. 소에 속하는 거예요. 신체. 우리 몸 신. 그 다음에 심에 여기서 드러나는 것. 신을 바탕으로 드러난 마음. 그것은 심이야. 심. 마음입니다. 마음. 이 마음이 이 몸에 들어있죠. 마음이 인간 몸에 들어있잖아요. 신체에 들어있는 거잖아요. 그런데 우리 몸은 몸 마음대로 쓰는 게 아니잖아요. 이 심 마음대로 쓰는 거지. 너 그 말 하지 마. 그러면 말 못하는 거죠. 안 하는 거죠. 아이, 그 말을 왜 했어? 그리고 이제 꾸짖어요. 아이, 뭐 자랑하는 것도 IQ 높다는 말을 왜 해? 이거 심의 하는 거예요. 이렇게 심의 마음, 이 서로 상부상조하면서 잘 활용을 해 나간다. 그리고 여기에 속하는, 이를테면 음에 속하는 이 정신세계에 있어서의 아까 말한 영혼이 있었잖아요. 그 영혼은, 혼이라는 것은 얼인데, 이것은 이 내림이로, 조상에서부터 내림이로 되래, 이 혼이라는 게. 근데 미세한 근원, 체용, 여기에서 용의, 그 다음에 여기에서 또 다른 아주 미세한 근원, 정에 속하는 근원이 소에 속하는 이제 체용, 이것은 원에 속하는 용이에요. 원에 속하는 용의 근본적인 것. 그건 백이라고 그러죠. 이 넋은 본질적으로 신체에 속하는 거다. 그리고 이건 아세요? 혹시 삼혼칠백. 또 시간이 다 됐어요. 그래서 또 여기까지만 하고 다음 시간에 드리도록 하겠습니다. 예, 오늘은 여기까지 하겠습니다. 고맙습니다.